จะทุกข์หรือสุขก็ขอกินให้อิ่มนอนให้หลับก่อนค่ะพี่น้อง แม่นบ่พี่น้องว่า เฮานี่เข้าสู่โหมดเครียดบ่เป็นดอก เพราะว่าคันเครียดแล้ว ความเครียดมันก็แฮ่งขึ้น ความเครียดขึ้นก็แฮ่งหิว มื้อนี้เฮามาหาแนวกินแซ่บๆ ที่เฮาปรุงเองกับมือ มันค่อยแซ่บถูกปากตั๊วค่ะพี่น้อง มาเริ่มกันเลยค่ะ ว่าเฮ็ดหยังกันดีมื้อนี้ มีไก่อยู่ในตู้เย็น เป็นไก่ซีพีดอกค่ะพี่น้อง ได้มาจากโลตัส เหลืออยู่ประมาณชิ้นสองชิ้นนี่ล่ะ ก็เอามาหั่นเนาะค่ะพี่น้อง บ่แม่นเฮ็ดเองดอกหว่า คุณสามีเขาเฮ็ด เบิ่งเขาแล้วแล้ว ก็มาเว้าเอาเนาะค่ะพี่น้อง อยู่เฮือนเดียวกัน ผู้ใดเฮ็ดก็ได้กินนำกันคือเก่านั่นล่ะเนาะค่ะพี่น้อง เตรียมไก่แล้วแล้ว เฮาก็มาเตรียมเครื่องแกง ตำพริกตะไคร้ ใส่หอมแดงเนาะพี่น้อง แล้วก็ใส่กะปิจักหน่อย คั่วใส่กับน้ำปลาร้าค่ะพี่น้อง ใส่ผงนัวลงไป ใส่น้ำปลาลงไป เติมน้ำพอออเจาะ ใส่ไก่ลงไปคั่วค่ะพี่น้อง คั่วแล้วแล้วให้สุกจักหน่อยพู้นล่ะ เติมน้ำอีกนะคะ ให้จักหลายเติบ เพราะว่าเฮาสิเอาวุ้นเส้นลงไป วุ้นเส้นนี่เพิ่นสิดูดน้ำค่ะพี่น้อง มื้อนี้เฮาสิใส่วุ้นเส้น วุ้นเส้นนี่เฮาก็เอามาแช่น้ำ แล้วก็ตัดพอคำ แล้วก็เตรียมพวกผักต่างๆ ต้นหอม ใบอีตู่นี่ล่ะค่ะพี่น้อง สำคัญเลย พอมั่นใจว่าไก่สุก เฮาก็เอาวุ้นเส้นลงค่ะ ชิมเบิ่งรสชาติได้ที่แล้ว รสชาตินี่ก็จะออกนัวๆ ปลาร้าเนาะพี่น้อง เพราะว่าเฮาเน้นแกงไก่ใส่ปลาร้ามื้อนี้ เฮาก็เอาต้นหอมนี่ล่ะค่ะ ใส่ใบหอม แล้วก็เอาใบแมงลักหรือผักอีตู่เฮานี่ล่ะค่ะ ลงไป เห็นบ่คะ วุ้นเส้นเฮาเส้นเหนียวนุ่ม หอมปลาร้าค่ะพี่น้อง ได้กินแล้วน้ำลายแตกน้ำลายแตน แซ่บสุดเท่านั้น เบิดคำสิเว้า มาเด้อค่ะพี่น้อง มากินข้าวนำกัน